ކަސްޓަމްސްއިން ކުރިން ބުނެފަ ދޯ މިންދީ އިމްޕޯޓް ޑިއުޓީއާ ޖޫރިމަނާ ފައިސާ ނުދައްކާ ކުންފުނިތަކާއި މީހުންގެ ނަން ހާމަކުރާނެ ވާހަކަ. މިހާރު މިއޮތީ ނަން ހާމަކޮށްފަ. ނަން ހާމަކޮށްފައިވާ ލިސްޓު ނެރެފަ މިވަނީ މިދިޔަ ހޮނިހިރު ދުވަހު. ކަސްޓަމްސްއިން ނެރުނު ލިސްޓުގަ 680 މީހުންނާއި ކުންފުނި ހިމެނޭއިރު، މި ލިސްޓުގެ އެންމެ މަތީގަ މިއޮތީ ކޮންބައެއްކަން އިނގޭތަ؟ ސަލްޓަން އޮފް ސީޒް. އިނގޭތަ ސަލްޓަން އޮފް ސީޒްއިން ދައްކަން ޖެހެނީ ކިހާ ވަރެއް ކަމެއް؟ 110.2 މިލިއަން ރުފިޔާ. ވަރަށް ބޮޑު އަދަދެއް ދޯ؟ މިއީ ސަލްޓަން އޮފް ދަ ސީޒްއިން މީގެ 12 އަހަރު ކުރިން ގެނަ ދެ ލޯންޗެއްގެ އަގު އޮޅުވާލި މައްސަލާގަ ކޯޓުން ސަލްޓަން އޮފް ދަ ސީޒްގެ މައްޗަށް ހުކުމްކޮށްފައިވާ ފައިސާގެ އަދަދު. ދެވަނައަށް އެންމެ ގިނަ ފައިސާ ދައްކަން ޖެހެނީ ވޭޕް އެތެރެކުރި މީހެއް. އޭނާ ދައްކަން ޖެހެނީ 72 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ. ކަސްޓަމްސްއިން މި ނެރުނު ލިސްޓުގަ ގިނަ އަދަދެއްގެ ބިދޭސީންނާއި އަދި ކުންފުނިތައް ހިމެނިފައިވޭ. ކަސްޓަމްސްއިން އަލަށް ނެރެފައިވާ ގަވާއިދުގަ ވާގޮތުން ދެވިފައިވާ މުއްދަތުގެ ތެރޭގަ ފައިސާ ނުދެއްކިވާ ފަރާތްތަކުގެ ނަންތައް ހާމަކުރާނީ 10,000 ރުފިޔާއަށްވުރެ މަތި ނަމަ. ކަސްޓަމްސްއިން ނެރެފައިވާ ގަވާއިދުގަ ވާގޮތުން ކޮންމެ ދެ މަހުން އެއްފަހަރު ފައިސާ ނުދެއްކޭ މީހުންގެ ނަން ހާމަކުރެވިގެން ދާނެ. ކަސްޓަމްސްއިން ބުނެފައިވާ ގޮތުން މި ނަން އާއްމުކޮށްފައިވާ ފަރާތްތަކުން ކަސްޓަމްސްއަށް ދައްކަންޖެހޭ ފައިސާ ދައްކައިފިނަމަ، ކަސްޓަމްސްގެ ވެބްސައިޓުންނާ އަދި ކަސްޓަމްސްގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތަކުން ނަން އުނިކުރެވިގެން ދާނެ. އެކަމަކު، ސަރުކާރު ގެޒެޓްގައި ނަން ޝާއިރުކުރެވިފައިވާނަމަ، ފައިސާ ދެއްކިޔަސް އެ ނަން އުނި ނުކުރެވޭނެ.